여러분, 강남 피부과에서 가장 많이 들리는 이름이 뭔지 아시나요? 바로 슈링크입니다. 이 기계 하나로 전 세계 여심을 사로잡은 기업 클래시스를 분석합니다. 슈링크는 초음파를 이용해 칼을 대지 않고도 피부를 탄력 있게 당겨줍니다. 시술 시간이 짧고 통증이 적어 점심 리프팅이라는 별명까지 붙으며 전 세계 70개국으로 뻗어나가고 있죠. 특히 브라질과 태국에서는 압도적인 시장 점유율 1위를 기록 중입니다. 서구권보다 미용에 민감한 신흥국 시장을 먼저 장악하며 실적 잭팟을 터뜨린 겁니다. 그런데 클래시스의 진짜 무서운 점은 기계 판매량이 아닙니다. 한 번 쓰면 계속 돈이 들어오는 소름 돋는 사업 모델 파트 2에서 공개합니다.